날씨 소식입니다. 한파의 기세가 점점 강해지고 있습니다. 오늘과 내일 사이 수도권 등 내륙에서는 강한 바람이 불면서 체감온도가 무려 영하 20도까지 곤두박질할 것으로 예고됐습니다. 또 서해안 지역은 폭설도 비상인데요. 취재기자 연결해 자세한 내용 알아보겠습니다. 정혜윤 기자, 이번 한파 오늘과 내일 사이가 절정인 거죠? 네, 그렇습니다. 오늘부터 내일까지 날씨가 크게 추워지면서 이번 한파가 절정에 달할 것으로 보입니다. 서울 등 수도권은 오늘 종일 체감온도가 영하 5도에서 영하 10도 사이를 오르내리겠고, 내일은 서울 등 수도권의 아침 체감온도가 영하 20도 안팎까지 곤두박질할 전망입니다. 한낮에도 체감온도가 영하 15도 안팎에 머물 것으로 보여서 오늘과 내일을 지나서 모레 아침까지는 이번 겨울 최강 한파가 맹위를 떨칠 것으로 예상됩니다. 이에 따라 현재 강원 북부를 중심으로 한파 경보가, 또 경기 북부와 강원도 내륙으로 한파주의보가 내려졌고요. 해안 곳곳에는 강풍주의보가, 해상에는 풍랑특보가 내려졌습니다. 특히 내일 아침 영하 12도까지 기온이 떨어질 것으로 예상되는 서울에도 오늘과 내일 사이 첫 한파특보가 내려질 가능성이 있습니다. 기상청은 이번 한파가 최대 고비를 지나서 주말 오전까지 길게 이어지겠다며 결빙과 동파 사고에 대비해달라고 당부했습니다. 네, 한파 속의 눈 상황도 비상인데 대설특보가 내려진 곳도 많죠? 네, 그렇습니다. 서해안과 일부 내륙으로는 밤사이 눈이 계속되면서 대설특보가 확대하거나 강화하기도 했습니다. 지금은 대설경보와 전남 지역의 대설주의보는 모두 해제가 됐지만 전북과 충남 서해안을 중심으로는 대설주의보가 여전히 발효 중입니다. 이 지역은 서해상에서 만들어진 눈구름이 유입되면서 어제와 오늘 눈이 지속하고 있는 건데요. 이미 이틀 이상 눈이 지속하면서 순창과 부안 등 전북 지역을 중심으로 15cm 이상의 안팎의 큰 눈이 내려 쌓였고, 충남 서천과 경남 함양 지역으로도 10cm 안팎의 눈이 내려서 쌓인 상황입니다. 앞으로 이 지역에는 금요일까지 20에서 3cm가량의 폭설이 더 내리겠고, 곳에 따라 시간당 3에서 5cm의 강한 눈이 집중될 것으로 보입니다. 시설물 피해가 발생할 수 있는 만큼 주변 점검과 대비 철저히 해주시기 바랍니다. 지금까지 과학기상부에서 YTN 정혜윤입니다. 전해드린 대로 전북 지역을 중심으로 많은 눈이 내렸습니다. 현장에 나가 있는 취재기자 연결합니다. 윤지아 기자. 네, 전북 전주 도심에 나와 있습니다. 네, 눈이 많이 내린 것 같은데요. 현장 분위기 전해주시죠. 네, 오늘 새벽까지 강하게 내렸던 눈이 지금은 잠시 소강 상태입니다. 원래 전주는 이렇게까지 눈이 많이 오는 지역은 아닌데요. 밤사이 내린 눈으로 지금 보시는 것처럼 많은 눈이 쌓여 있는 모습 보실 수 있습니다. 호남 지역을 중심으로 대설특보가 계속 확대되고 있습니다. 내일 모레까지 전라권과 충남 서해안에 많은 눈이 예상되는데요. 시간당 3에서 5cm의 강하고 많은 눈이 내리겠습니다. 6일 밤부터 오늘 아침까지 누적된 적설량은 순창 복흥면에 15.4cm, 무주 덕유산 인근에 13.3cm, 부안 줄포면에 12.1cm로 집계됐습니다. 오늘 아침까지는 폭설에 따른 직접적인 인명이나 시설물 피해는 아직 신고된 게 없는 것으로 파악됐습니다. 다만 전주권 일부 시내버스 노선이 눈 때문에 운행되지 못해 출근길 불편이 예상됩니다. 눈 소식은 계속 있습니다. 기상청은 금요일까지 전북 지역에 모레 최대 30cm의 눈이 더 내릴 것으로 보고 있습니다. 네, 눈뿐만 아니라 올겨울 최강 한파가 찾아온다고요? 네, 맞습니다. 폭설과 함께 반갑지 않은 손님 한파가 함께 찾아왔습니다. 지금 현재 전주의 아침 기온은 영하 2도인데요. 찬바람이 강하게 불면서 실제보다 더 춥게 느껴지고 있습니다. 상대적으로 이곳 전주 시내 지역은 온도가 높습니다. 하지만 다른 지역은 많이 춥습니다. 오늘 아침 최저 기온은 전북 장수가 영하 6.1도를 기록했고, 순창은 영하 4도를 기록했습니다. 내일은 더 춥다고 하니까 대비 단단히 하셔야겠습니다. 최강 한파 속의 서해안 등에는 지난 초겨울 폭설과 비슷한 정도의 큰 눈이 예고됐습니다. 기상청은 서해안에 무겁고 강한 눈이 단시간에 내릴 것으로 보고 시설물 피해 가능성이 커질 수 있다며 비닐하우스 등의 시설물 점검에 특별히 신경 써달라고 당부했습니다. 지금까지 전북 전주에서 YTN 윤지아입니다.